హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. నేను చైత్ర. ఈరోజు వీడియోలో పిల్లలకి జలుబు దగ్గుకి ఒక హోమ్ రెమెడీని మీతో షేర్ చేస్తున్నాను. ఈ రెమెడీ పేరు గార్లిక్ పోట్లీ. దీన్ని రెడీ చేసుకునేదానికి 10 to 15 గార్లిక్ తీసుకోనాలి. అలాగే నీట్గా ఉండే ఒక వైట్ క్లాత్ తీసుకోనాలి. ఇప్పుడు గార్లిక్ పోట్లీ అంటే వెల్లుల్లి గంటని రెడీ చేసుకునేదానికి తీసుకోండే వెల్లుల్లిపాయల్ని ఒక కుటాన్లోకి వేసుకొని దంచుకోనాలి. ఇక్కడ నేను వీడియోలో చూపిస్తుండేలాగా దంచుకొని తర్వాత దీన్ని మనం ముందే రెడీ చేసి పెట్టుకోండి ఒక వైట్ బట్టలోకి వేసుకొని గట్టిగా గంట కట్టుకోనాలి. అలాగే నేను ఇక్కడ దంచుండే కొంచెం వెల్లుల్లిని సైడ్లో పెట్టుకోండా, అది ఎందుకని తర్వాత చెప్తా. ఈ రెమెడీని అయితే నేను 5 months అండ్ అబోవ్ పిల్లలకి రికమెండ్ చేస్తా. ఇంకా మీకు చిన్న పిల్లలకి 2-3 months 4 months పిల్లలకి ఈ రెమెడీని ట్రై చేయాలంటే మన బేబీ నిద్రలో ఉన్నప్పుడు తన బెడ్ మీద పిల్లో కింద కానీ లేకపోతే తనకి దగ్గరలో కానీ ఈ గంటిని పెట్టండి. ఈ వెల్లుల్లి వాసన పిల్లలకి రూమ్ అంతా వేడిగుండేదానికి హెల్ప్ చేస్తుంది. అలాగే దీని వాసన ముక్కులోకి నోట్లోకి వెళ్ళి నోస్ బ్లాక్ అయి ఉంటే రిలీఫ్ అయ్యేదానికి హెల్ప్ చేస్తుంది. ఇంకా నేను ఈ రెమెడీని 5 months అండ్ అబోవ్ పిల్లలకని చెప్పాను కదా, వాళ్ళకి మీరు డైరెక్ట్గా చేతికి దీన్ని కట్టేస్తే దీని స్మెల్ వాళ్ళ ముక్కులోకి నోట్లోకి డైరెక్ట్గా వెళ్తుంది. వాళ్ళకి ఇదొక ఇన్హేలర్ లాగా వర్క్ అవుతుంది. నెక్స్ట్ నేను అప్పుడే చెప్పాను కదా, కొంచెం దంచుకోండే వెల్లుల్లిని సైడ్లో పెట్టుకోండా అని. దాన్ని ఇప్పుడు మన బేబీ డీప్ నిద్రలో ఉన్నప్పుడు మనం దంచి పెట్టుకోండే వెల్లుల్లిని చేతిలో కొంచెం మ్యాష్ చేసుకుంటూ బేబీ కాళ్ళకి పాదాలకి అప్లై చేసుకోనాలి. మనము విక్స్ ఎలా అప్లై చేసుకుంటామో అలా ఇక్కడ వెల్లుల్లిలో ఉండే వాటర్ అంతా పాదాలకి రబ్ చేసుకోనాలి. నేను ఇక్కడ వీడియోలో చూపిస్తుండేలాగా చేసుకోండి. ఇలా అప్లై చేసుకున్న తర్వాత బేబీ కాళ్ళకి సాక్స్ వేసేయండి. ఇది బేబీ బాడీ వెచ్చగా ఉండేదానికి హెల్ప్ చేస్తుంది. ఈ దంచుకోండే వెల్లుల్లిని 5 months అండ్ అబోవ్ పిల్లలకి కాళ్ళకి అంటే పాదాలకి అలాగే చెవుల వెనుక కూడా రబ్ చేయండి. ఇక్కడ నేను చేతులకి రికమెండ్ చేయట్లేదు. ఒక్కొక్క బేబీ నిద్రలేసినప్పుడు చేతుల్ని కళ్ళు కుజ్జుకుంటారు, అందుకనే చేతులకు వద్దు. వెల్లుల్లి పోట్లీ పిల్లలకి గొంతు నోసు బ్లాక్ ఉంటే రిలీఫ్ అయ్యేదానికి హెల్ప్ చేస్తుంది. అలాగే బేబీ బాడీని వెచ్చగా ఉండేదానికి హెల్ప్ చేస్తుంది. మీరు ఒకసారి ట్రై చేయండి ఈ రెమెడీని. పిల్లలకి జలుబు దగ్గుకి హోమ్ రెమెడీస్ ఆల్రెడీ మన ఛానల్లో కొన్ని వీడియోస్ని అప్లోడ్ చేశాను, కావాలి అంటే ఒకసారి చెక్ చేయండి. ఈ హోమ్ రెమెడీ మీకు ఇష్టమైతే లైక్ చేసి నా ఛానల్ని సబ్స్క్రైబ్ చేసుకొని నా ఛానల్కి సపోర్ట్ చేయండి.